วัสดีครับ วันนี้นะครับ ผมก็มาอยู่ที่สวนทรัพย์อินทผลัมนะครับ บ้านบัวงาม ตำบลบัวงาม อำเภอเดช จังหวัดอุบลนะครับ เพิ่นแกจะเปิดให้ชมนะครับ สวน แล้วก็ผมก็จะมาถ่ายบรรยากาศก่อนเปิดนะครับ อีกว่าเป็นยังไงนะครับ บรรยากาศสวนเป็นยังไง ใครอยากมาซื้อราคาเท่าไหร่ ปลูกมานานแค่ไหนนะครับ เดี๋ยวจะสอบถามพ่อแม่แล้วครับเนาะ โอเคนะครับ เดี๋ยวไปดูกันเลยนะครับผม ไป เห็นนะครับ ผมมาชมไอ้สวนนี่ครับ เป็นของสวนครับ สวัสดีครับคุณแม่ครับ สวัสดีครับ สวัสดีจ้า แม่ชื่อหยังเนาะ แม่ชื่อพัดศรี เสพประสิทธิ์จ้า พัดศรี เสพประสิทธิ์เนาะ เออจ้า พิกัดนี่ พิกัดบ้านหยังก่อนเนี่ย บ้านบัวงามจ้า บ้านบัวงาม ตำบลบัวงาม ตำบลบัวงาม อำเภอเดชจ้า จังหวัดอุบล หมู่ที่ 3 แต่ปลูกมาปีนี่ปี ปลูกมาที่ไหนเนาะ ปีที่ 64 ปีนี้เป็นปีที่ 3 จ้า ปี 3 ปี 3 ออกหน่วยเลยเด้อ จ้า เพราะว่าซื้อมาต้นละ 30,000 จ้า ต้นละ 30,000 จ้า ต่อต้นนั่นนะ จ้า เป็นเพาะเนื้อเยื่อปะ แม่นเนื้อเยื่อจ้า โอ้ ต้นละ 30,000 ว่าซั่น หมูกับโบด โอ้ย ราคาแพงแท้ แพงอยู่จ้า ซื้อเพิ่นมาเพราะอยากได้ผลผลิตเร็ว ตอนนี้สวนนี่ปลูกหลายปานใดนะ สวนนี่ละ 20 ต้น 20 ต้นจ้ะ โอ้ สวน ต้นที่ดูนี่มี 20 ต้น จ้า แต่มันเป็นที่ลูกนี่อยู่ 10 ต้นจ้ะ ดูตอนนี้บ่ แล้วทั้งหมดเลยที่ปลูกมีหลายปานใด มี 110 ต้นจ้ะ 110 ต้น จ้ะ เป็นพันธุ์หยัง พันธุ์บาเฮ่ก็มีไอ้หยังสเปนเบิร์นหยัง เพิ่นมีทุกอย่าง มีทุกอย่างว่าซั่น โอ้ เอาทุกอย่างมาเลย จ้า เนาะ จ้า ยายเพิ่นเอามาทุกอย่างเลย จากห้องแล็บไปเลยของเพิ่นน่ะ เนาะ สุดยอดเนี่ย 30,000 จ้า แต่ตอนช่วงนี้เป็นตะบาเฮ่ก่อนจ้า เขาปลูกบาเฮ่ก่อน บาเฮ่ก่อนเนาะ เป็นออกผลนี่ เป็นปีที่เท่าไหร่นี่ ปีที่ 2 จ้ะ ปีที่ 2 บ่ จ้ะ โอ้ นี่เนาะ บาเฮ่เนาะ จ้ะ เบิ่ง มีโคนิชิ มีสเปนนี่ละ สองสามอย่าง ทุกอย่าง ไปพาเบิ่งย่างชมสวนจังน้อยเนาะ จ้ะ นี่ครับ พาเบิ่งต้นนี้เลยเนาะ เรียงๆ มันบ่ อ่ะ เรียงๆ เด้อ โอ้โห ปลูกยากบ่แม่ พูดถึงว่าปลูกยากบ่ ก็ปลูกยากอยู่ เฮาต้องใส่ใจจริงๆ นั่นล่ะ แต่ว่า เดือนหน่วยใด ไผล่ะดูแลให้เนาะ ยายนี่ล่ะดูแลเอง แต่เพิ่นพี่สาวเพิ่นซื้อมาให้ดูแลนั่นนะ พี่สาว หน่วยใหญ่เนาะ จ้ะ จ้ะ หน่วยใหญ่ดี เบิ่งแม่ไปจับเบิ่งหน่วยมัน จ้ะ หน่วยใหญ่อยู่ จ้ะ หน่วยใหญ่เองเด่น โอ้ สุกเต็มที่แล้วแม่ประมาณนี้ ก็สุกอยู่ แต่ว่าเพิ่นก็สิเปิด 24 25 จ้ะ เปิดให้ซิม เปิดให้ซิม เปิดขายทั้งสองอย่าง 24 25 น่ะจ้ะ 24 25 เนาะ จ้ะ จ้ะ โอ้ 24 25 เปิดให้ขายให้ซิมเนาะ เปิดซิมจ้า ใครสนใจมาจองเลยจ้า โอ้ หน่วยใหญ่แฮงเลยพี่น้อง จ้ะ นี่ล่ะ โลจักบาท ตอนนี้บ่ได้ตั้งราคาน่ะนะ จักเพิ่นสิ เอ้า ของตลาดจักเท่าไหร่นะ คัน 300 สิอยู่จังใดนี่ ก็สิประมาณนั้นแหละเนาะ แม่นจ้ะ 300 ถึง 350 แม่นจ้ะ แม่น เบื้องต้นก็ แล้วแต่สิเพิ่นสิได้มานั่นล่ะ แต่เบื้องต้นเอาประมาณราคานั้นก่อนเนาะ จ้ะ จ้ะ เอา 300 นี่ โอ้ หน่วยใหญ่เลยพี่น้องเด้อ โอ้ เบิ่งไอ้บิดซิมให้พี่น้องเบิ่งแหน่ คุณแม่ แม่ล่ะเป็นคนซิม ตัดโซ่เนี่ย เดี๋ยว ตัดโซ่ต้องตัดเคิ่งกลางด้วยจ้า เบิ่งดิ ฟังเสียง กัดทั้งยาวจ้ะ เดี๋ยว หวาน หวานอยู่จ้า สุดยอดนะครับ นี่ครับ เด้อพี่น้อง นี่เด้อ สวน หน่วยใหญ่เด้อ บ่แม่นน้อยๆ เด้อ หน่วยใหญ่เด้อครับ เด้อ เบิ่งเด้อ จานหนึ่งสิได้ 10 โลอยู่มั้ง บางจานเนาะ ได้อยู่ดอก โอ้โห ใหญ่ พอยายลองเอาตาชั่งมาชั่ง มันสุกไอ้ดีปานใดล่ะ มันบ่ทันดี หรือว่ามันสุก มันถึงวันที่ 24 25 มันจะพอดีจ้ะ พอดีเลย มันเหลืองเอ้ยเลยเนาะ แม่น มันสิเหลือง มันจะไม่เขียวหน่อยๆ น่ะนะ อ๋อ แต่ว่าก็บ่ติดฝาดนะ แม่น แม่น บ่ติดฝาดจ้ะ เพราะว่ากับเมื่อกี้ผมชิมแล้วบ่ฝาด เออ มันหวานแบบหวาน สนใจมาชิมก่อนก็ได้จ้า มาชิมก่อน นี่ต้นให้ชิมอยู่เนาะ มีจ้ะ มี โอ้ ชิมได้ทุกต้นนั่นล่ะ จะไม่ไปต้นนั้น มันคือต้นนั้นคือต้นใหญ่เลยปะ อ๋อ เดี๋ยวเพิ่น ชิมทุกต้นนั่นล่ะจ้า สนใจสิชิมหมด ใส่ปุ๋ยยังน้อยเนาะ ใส่ปุ๋ยอัน ส่วนมากเพิ่นจะใส่ขี้งัว บ่ ขี้งัว ขี้ควายเฮานี่ล่ะ ปุ๋ยเพิ่นก็ใส่ปุ๋ย 15 แบบปุ๋ยสะเขาธรรมดานี่ล่ะ ใส่สูตรธรรมดาเลย จ้ะ โอ้ มาอีกเด้อ ปีแรกมีโรคอิหยังบ่ มีโรคหยังที่มันเฮ็ดให้ต้นไม้เฮา ปีแรกๆ เนาะ มันจะมีหนอนอยู่ หนอนมะพร้าว แม่นจ้ะ มันเข้า คือต้นเดียว โอ้ แต่ว่าพอออกก็ใส่แล้วก็ยาใส่แล้วก็หายเลย บ่เป็นจักเทื่อตั้งแต่มา 3 ปีมานี่ โอ้ แต่ ว่าก็บ่ค่อยได้ฉีดยา บ่ได้ฉีดยา เพราะอยู่กลางบ้าน ปลูกธรรมชาติ โอ้ ปลูกอยู่กลางบ้านเลยเนาะนี่เนาะ จ้ะ จ้ะ แต่ว่าพิกัดนี่คืออยู่กลางบ้านเนาะ แม่นจ้ะ บัวงาม แม่น เออ นะครับ ทั้งหมดตอนนี้ที่เปิดขายให้ซิมนี่มีอยู่จักต้น 20 บ่ ถึงบ่ จริงๆ นี่มันแปดต้นจ้ะ แปดต้น ประมาณ 60 กว่าจัน 60 กว่าจันนะ สิ จ้ะ เปิดขายตอนนี้เนาะ จ้ะ จ้ะ แล้วก็เปิดให้ซิมนำ จ้ะ โอ้ย เนี่ย สุดยอดนะครับ อีหละหน่วยใหญ่หน่วยเลย จับ หน่วยใหญ่หน่วยงาม โอ้โห คันตัดจันหนึ่งนี่หิวบ่ได้หรอกผู้ปลูก สุดยอดแน่นะ โอ้โห นะ นี่จ้ะ มันหนุนเนาะ ยอดเลย หน่วยใหญ่อยู่ แต่จันจัน โหดเนาะ ใหญ่ดีไหม หน่วยบักใหญ่หนึ่งอะ จันหนึ่งหนักเลยนะเนี่ย ใหญ่ว่าสิได้อยู่ได้ 10 โล ผมว่าอยู่ประมาณ 10 กิโล พอซื้อมามันหน่อยๆ หนึ่งนะ โลหนึ่ง สามสี่สี่มันก็จะโลหนึ่งแล้วเด้นี่ หน่วยใหญ่แฮงแหม เดี๋ยวนะครับพี่น้อง วันที่ 24 25 เนาะ จ้า จ้า 24 25 มาซิมเลยจ้า มาซิมมาจอง เดือนไอ้ 7 เท่านี่ล่ะ จ้า อีกอาทิตย์หนึ่ง 2 อาทิตย์นี่ล่ะ มื้อนี้ 13 ละ อาทิตย์ อีกอาทิตย์หนึ่ง 2 อาทิตย์เนาะ ประมาณเสาร์หื้อ จ้า จ้า เสาร์หื้อนะ ประมาณ 24 25 นี่ล่ะ มาซิมเลยเลย เขามาซิมก่อนก็ได้ เออ อย่าซิม คำว่าซิม ซิมนะครับ มันเป็นกิน กินน่ะซื้อ ซื้อเอาซะ ก็ซื้อมาอุดหนุนแมวเนี่ย จ้า นี่ครับ ยอดเลย จันดีเด้ เห็นไหม บางต้นก็ 10 จัน 11 จันอยู่ อ่ะ ต้นนี่มัน ส่วนใหญ่มันสิออกจันนี่ มันออกจากจันเนาะ มันจะออก แต่ได้งาข้างล่างมันจะออกก่อน มื้อหนึ่งนี่เขาจะสมอยู่หกจันหรือเจ็ดจัน บ่ สามจันนี่สิก็มีนะ อย่างหน่อยนี่สามสี่จันไปเลย ส่วนใหญ่ที่ต้นหนึ่งได้หลายสุดนี่คือจักจัน 11 จันตัวนั้นจ้ะ เพราะว่ามันเดี๋ยวเขาก็ได้ 2 ปีหนึ่งเนาะ หลายสุด หลายสุดเดี๋ยว 11 จันจ้ะ 11 จัน เดี๋ยวพาไปชม บอกยาย ยายบอกเดี๋ยวพาไป ไปเบิ่ง ไปเบิ่งกัน เอาไปทางไหน ไปชม โอ้ย ต้นมัน 11 จัน 10 จัน เดี๋ยว โอ้ย มีผู้สาวประจำสวนกับแล่นหลีใส่หมวกกัน ไอ้ อันนี้อยู่ โอ้ย มาโซ่ โซ่หอดหน้านี่ ผู้งามเด้อพี่น้อง เพิ่นนึกว่าจะโซ่ซื่อ ได้ เออนะ ได้มา ดีแต่เดี๋ยวร้านจะงามเนาะ เห็น นี่เนาะ ร้านสาว อู้ กูด่ามึงเนี่ย อะไรเขามากกันอยู่ไปเลย เออ นี่บอกที่ว่าออกได้หลายเหรอ นี่ 11 จันจ้ะนี่ 11 11 ตัวนี้ 11 จัน นี่ครับ สุดยอดเลยมองนี่ กองเงิน สุดยอดเลยนะครับ 11 11 จัน โอ้ย สุดยอดเลยแบบ งาม ไง โอ้ ลูกใหญ่ให้แม่ ไอ้ลูกนี่เนี่ย คุณยาย นี่นะ แล้วก็ตัด นี่เนี่ย ไอ้ลูกใหญ่ ลูกน้ำมืดแม่ เอามาดิดเอาเบิ่ง ใหญ่เนาะ จิ้มเบิ่งใหญ่ๆ อย่างนี้ เอาแต่ของกูซิมแน่ ยายซิมคือกัน ซิมโลด ว่าผู้ใดมาได้ซิมเบิด นี่ครับพี่น้อง ซิมเบิ่ง เดี๋ยว หวาน ซิมหลายแล้ว บ่หวานขึ้นเต็ม ว่าจะกินนั่นเนี่ย ซิมน่าจะหวานไหม ซิมหวานดีๆ ล่ะพี่น้องเอ้ย เปิดแต่ซิมฟรีเนาะ แม่น ๆ ขายน้ำ เป็นธรรมชาติ บ่ได้ใส่หยังดอก ปุ๋ยก็ใส่ ใส่ขี้งัวขี้หยังนี่แหละจ้ะ ทางสวนจะเปิดให้ชิมฟรี พร้อมมีเครื่องดื่มให้บริการ ขนม เครื่องดื่ม แล้วก็ชิมอินทผลัมฟรีในวันที่ 24 ไปว่าจัดเทศกาลเล่นบ่ อ่ะ ว่าเบิ่ง โอ้ย มันเห็นเลย ไม่ บ่เป็น ทางสวนนะคะ เราจะเปิดให้เยี่ยมชมวันที่ 24 แล้วจะมีเครื่องดื่ม อาหารว่างเพื่อต้อนรับผู้ที่เข้าเยี่ยมชมของสวนนะคะ 24 เนาะ 24 นี้ค่ะ โอ้ 24 กรกฎาคมนี้ เปิดมีเครื่องดื่มให้พร้อม มีเครื่องดื่มพร้อม แล้วก็ขนม ทานฟรีทุกอย่าง ไม่เสียตังค์ คันได้ว่าผู้มากินในขนมกับน้ำก็ได้ แต่ถ้าเกิด ได้ ได้ กลับไปเราก็จะมีราคาขายต่างหาก เนาะ มีราคาขายน้ำเนาะ ขนมเหมือนกันมากินอันน้ำกับไอ้ขนมซื้อ ขนมก็ทำเอง แต่ว่า เองจากแบรนด์ ลูกสาวเขาทำเองขนมก็ได้ โอ้ย สุดยอด เฮ็ดเอง บ่ยอมซื้อเด้ เออ เออ แน่นอนนะพี่น้อง เดี๋ยว สุดยอดเลยนะ อ่ะ ไปบัดไปสวน เออ ไปต้นไม้เบิ่งบัด ลงต้น ไปเรื่อยๆ ต้นไก่บาดาลไก่น้ำ โปรโมทให้เบิ่งทั้งเบิดสวนนะครับ เดี๋ยวสวนก็พอดีนะครับ ต้อนรับ ครับ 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 ได้ ได้ โอ้โห ตัวนี้ก็ ตัวนี้หลายกันเนาะ ตัวนี้ 10 เดี๋ยวตัวนี้ 10 ตัวนั้นจัง 11 ตัวนี้ 10 โอ้ ยอดเนาะ เบิ่งมันอ่อนลงเบิดแล้วมันหนัก เด้อ เบิกเถิก สุดยอด ประมาณ 10 โลอยู่จ้ะ มันหน่วยใหญ่ใช่ไหมเนี่ย บักใหญ่เลย เอามือจับแทบเบิ่งแม่ คุณยายต้อง เนี่ย หน่วยโค้งข้างหน้านี่ นี่ นี่ นี่บอก เดี๋ยว ใหญ่แฮงด้วย แต่เอานิ้วโป้งมาท่าน โอ้ย ผลมันใหญ่กว่านิ้วโป้งใหญ่พุ่นเด้ เด็ด เด็ดมัน เด็ดมา มันบ่ได้ว่าชุนกับรถแล้วนะ แม่น มันใหญ่เดี๋ยววะ แบบใหญ่เนาะ คุ้มกับราคาขาย 300 300 ถึง 350 บาท ซิมเบิ่ง ซิมเบิ่ง 300 โอ้ย บ่ ซิมเบิ่ง บ่ครับ บ่ซิมบ่ไหวหรอก มันบ่ไหวแล้ว เอามาซิม นี่ครับ นี่ครับ นี่แหละ โอ้ย ยอดเลย โหดแท้ ถ้าอยู่ในเมืองอุบลนัดรับได้ เอา อุบลก็สั่งได้ แต่ว่าสั่งได้นะครับ ราคาปลีกแล้วก็ราคาส่งเราจะทำให้ ส่งทั่วไทยเนาะ ใช่ค่ะ ได้ ทั่วไทย แล้วมี ถ้าเหมือนลูกค้าที่ไม่มั่นใจกับทางสวน เรื่องการชำระเงิน ทางร้าน ทางสวนก็จะมีเกี่ยวกับปลายทางให้ โอ้ มีปลายทางให้นะ ชำระหน้าบ้านได้เลย มีเก็บปลายทางให้ด้วย ส่งทั่วไทยเนาะ เพราะว่าเราสามารถส่งทั่วไทยได้ เพราะว่าเราทำเกี่ยวกับออนไลน์อยู่แล้ว เราก็เลยมีในส่วนนี้ เจ๋ง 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 ตอนนั้นมันดวงลงแยก เอาเด้อพี่น้อง คนใดสนใจ อันนี้เบิดละ สั่งทั่วไทยก็ส่งกันเด้อ ทั้งพี่น้องไอ้ไทบ้านเฮาไปทำงานอยู่กรุงเทพฯ กรุงไทย เพื่อจะกินก็ส่งได้เด้อครับเด้อ เพื่อจะกิน เฮ้ย คือจะกินแท้ ก็ส่งได้นะครับเนาะ แม่น เดี๋ยวก็สั่งให้พ่อให้แม่ส่งครับ ไปส่งได้ นี่นะ ส่งได้เนาะ แล้วไปจับมันก็ลงมาเลย สุกแฮงบ่ฮะ สุดยอดนะครับ มันใหญ่จนมันแตกเลยเนี่ย สวนใหญ่รวย ไอ้สวย ทรัพย์ สวยทรัพย์จ้ะ สวยทรัพย์ สวยทรัพย์ อินทผาลัมเนาะ จ้ะ สุดยอดนะครับ ต้องใช้คำว่าสุดยอด เพราะมัน เดี๋ยวมันเหลืองอร่ามเต็มเลยนะครับ พี่ดอกผม บ่หลายเด้อยู่นี่ แต่ว่าจะอยู่หน้าเราเป็นร้อยกว่าต้น แต่มันบ่ทันได้ออก แต่จะเกือบ 800 โลได้อยู่ 800 ถึง 900 ได้อยู่สวน โอ้ เกือบตันเลย มาเหมาเลยก็ได้ มาเหมาจากสวนก็ได้ นั่นจะได้สวน โอ้ มีคนเหมาจากสวนนำ จ้า ใช่ ปาด มื้ออื่นเนาะสิได้กินนำ เพิ่นเอาเหมาเบิด อย่าลืมเด้อพี่น้อง วันที่ 24 25 เนาะ จ้า 24 25 กรกฎาคม 2566 ก็สิเปิดสวนให้ซิมฟรี ซื้อนำ จะมีอาหาร เครื่องดื่ม แบบขนม เครื่องดื่มให้กิน ส่วนมากก็ได้กินนำ ส่วนนั้นจะเป็นคล้ายๆ กึ่งนิทรรศการเล็กๆ นะครับ นิทรรศการเล็กของอินทผลัมของสวนเราที่จัดขึ้นมาเป็นโปรโมชั่นสมนาคุณนะครับ สำหรับลูกค้าที่มาซื้อ พอมาซื้อก็มาชมมาชิมได้ มาถ่ายรูป มาเปิดให้ สวนนี่บ่ต้องห่วง สะอาดสะอ้านนะครับ บ่ฮกบ่หยังเลย สุดยอดเนาะ ไม่รก ไม่รก กว่าวันมารกทำไม บ่ฮกเลย แต่แบบแปนเหมือนตัดรอ เหมือนตัด เหมือนตัดเตรียมไว้ยังไงไม่รู้ สุดยอด โอ้ย ฝนก็สิมาแล้วพี่น้อง นี่ครับเนาะ จ้ะ โอเคนะครับเนาะ โอเคนะครับแม่ครับ ขอบคุณครับ จ้า จ้า ขอบคุณจ้า โอเคนะครับผม สำหรับวันนี้นะครับก็ได้มาพาชมนะครับ สวนอินทผลัมนะครับ รวยทรัพย์อินทผลัมนะครับ บ้านบัวงาม ตำบลบัวงาม อำเภอเดช จังหวัดอุบลนะครับเนาะ แกจะเปิดให้ชมวันที่ 24 25 กรกฎาคมนะครับ 2566 เข้ามาชมไปเลยนะครับ ตอนเช้านะครับ เป็นต้นไปนะครับเนาะ มีอาหารครับ เครื่องดื่มนะครับ ขนมกับเครื่องดื่ม ให้บริการคนที่เข้ามาเยี่ยมชม มาถ่ายภาพ มาเช็คอิน หรือมาอุดหนุนซื้อนะครับ กิโลกรัมละ 300 ถึง 350 แต่แถมแน่นอนครับ แถมเยอะนะครับ คำว่ากิโลกรัมละนี่คือเบื้องต้นซื้อ แต่ความเป็นจริงคือกิโลกว่าๆ ละ แถมให้หลายๆ เลยนะครับเนาะ โอเคนะครับ ถ้าชอบนะครับก็ฝากนะครับ กดไลค์นะครับ กดแชร์นะครับ คนที่เข้ามาดูใหม่ก็อย่าลืมกดติดตามไว้นะครับ ผมจะพาไปชมสวนต่างๆ นะครับ ผลไม้ต่างๆ ในเขตอุบลเฮานี่แหละ โอเคครับเนาะ เจอกันคลิปหน้าครับ ไป